নমস্কার, মি কৃষ্ণকান্ত সিংহ, বিএমটিভিত বারো দেহাদেহি এপিসোডহানাত সেংকরে আইলু। আজি আমি আহেছি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ডাঙরিয়া গিরক, সমাজর ডাইরেক্টর গিরক বুললেও আমি ইয়াকরের। কিয়া বুললে গিরকে আজি পেয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে 8-10হান সিনেমা ডাইরেকশন করিয়া হদেইল। গিরক আমি হাব্বিয়ও চিনি, হীরেন্দ্র সিংহ। গিরক তা ইন্ডিয়ান ডিফেন্সে আসিল কর্মরত অইয়া, তা সংস্কৃতি, কালচারলো নিয়ামপারা ইন্টারেস্টেড অইয়া, আগেত্ত চাকরি থানাকালীন সময়েও তা নিয়ামপারা এলা নিকালিয়া গেছিলগা। হীরেনদা, নমস্কার। নমস্কার। আমি নিয়ামপারা হারৌ আজি দাদার লগে দেহা করিয়া বিএমটিভিয়ে। আমি আজি দর্শকরে দাদারে পরিচয় করে দেনা মনিয়া। নিয়ামপারা মানুয়ে হীরেনদার পাস্ট হিস্ট্রি যেতা আমি হার নাও পাসি, ওতা আজি আমি হারপেইতাঙাই। সমাজর কা বুলিয়া দাদাই কিসাদে তার লাইফ এহান স্যাক্রিফাইস করিয়া আজি এ ইয়োহানাত আহেসেগা। দাদা, পইলাই আমি হারপানি মনিয়ার, দাদার যেহেতু আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে নিয়ামপারা অবদান আছে। দাদাই ফার্স্ট পইলা যেবাকা স্টার্টিং করেছিলে চাকরি থানাকালীন সময়ে, কুম্বাকাত্ত দাদাই এলা যেতা লেংকরানি বা নিকালানিহান স্টার্ট করেছিলে? এহানতে মাততে গেলেগা, আজি মি পইলাই কৃষ্ণকান্তিরে ধন্যবাদ দৌরি, মি আশা নাও করেছিলু মি যে আজি গিরক আইয়া মরাং হঠাৎ ফুগিতইগা, বিষুর 5 দিনর দিনহান, ওতার গজে বারো আজি অক্ষয় তৃতীয়া। এহান ইলতাই হাবিত্তই হবা দিনহান, হবা কর্ম করলে উগর কা হবা অর এ দিন উহান ইলতাই, আজিকার দিনে ইলতাই উ দিন উহান। মি চাকরিত থাইতে মোর ডিফেন্সে থাইতে 5 বছর সার্ভিসে থাই অনার পরে বাক্কা ইন্ডিয়ার দুহান তিনহান জাগা দেখলু। দেহানির পরে মনে কিহান আহান চিন্তা আহান হমা পড়িলাতে, আমার সমাজ এহানাত কিয়া আজি পেয়া ফিল্ম আহান নাইলতা। গুলশান কুমারর ও সময় ভিডিও ফিল্ম চলিল, লাল দুপট্টা মলমল কিতা কিতি চলাতে। মি প্রায় মানে এতা লাইনর মানু তারে প্রশ্ন করুরি, ইমান কতি বাজেট থাইব, কিসাদে থাইব, কিতা থাইব, মোর তা কিউরিওসিটি জবর এ ব্যাপারে। অ্যাকচুয়ালি মি আগে আহিলু তাই as a singer, কনাক্ত করি, অজা গোপীকান্তর ইন্টারভিউ কয়েকদিন আগে তুমি নিলাইগা। অজারাঙও মি তামকরেছু, মতিলাল অজারাঙও তামকরলু, ও সময় এলা নিয়াম মনা আহিলু সময়হান। এতই বানা পেইলু এলা জিনিস এহান। গারগত যেমন কাঠির লাড়ু দেখি পিদে আহিলু। অজা গিরক আহিয়ে খানি দেখুয়াইলা কলেজে থাইতে। জিসি কলেজে তামকরতে মতিলাল অজা তামকরলু। গোপীকান্ত অজারাং, অজা আছে, মরাং তো কোনোদিন ফিস না নেছে, যেহেতু মি লেরা পাসু বুলে। তবে পড়াশোনা তো মি হবা আহিলু, কিন্তু আমার তা লেইরার খাতিরে আজিকালি হে কোম্পানি সম্পানি নিকুলান, যেহান আনো করিয়া পার্ট টাইম করে আমি তামকরে পারি। ও সুযোগ বার আমার সময় নেই। ডিফেন্স ছাড়া আর কোনো আমার চাকরি নেই। গেলুগা। ডিফেন্সে থানা সত্ত্বেও মি পইলা চাকরি করানে পয়সা সেভ করে করে, সেভ করে করে থইলু। ও সময় রবীন্দ্রসঙ্গীত, নজরুলগীতি দিয়া আমি কলেজে, স্কুলে প্রাইজ লইয়া নাং করলু। নাং করানি মানে আমার ইমে সীমিত লেভেলর নাং। ওসাদে কোনো, মি হব্বা সিঙ্গার নাগই। তার পিছেদে উপেত্ত করি মি ডিফেন্সে গেলুগা। ডিফেন্সে গিয়া হতে মনে মনে কিহান খালকরলু, মিও নিজে এলার এলবাম আহান নিকালিং। ও সময় পইলা নিকালা হিলি তাই বিনাই বারো পচা যায় ক্যাসেট আগো। মোর বাবার কর্ম ইলার মি পিয়াইয়া হুনুরিগা, ও ক্যাসেট উগি হুনিয়া মোর তা এত নুঙেই লাগিল। অজাই বারো বিনাই, বিনা মোর ভাতিজিগো সম্পর্কিত। এ ক্যাসেট এগো মোর তা হুনিল মাহি পেল নাইল। এরপরে me second time উরে মি রেকর্ডিং করলু আর ক্যাসেটগো না আশা করেছিলু না দিতে হলো। ও ক্যাসেটগোর মাঝে আমার স্টুডেন্ট ইউনিয়নর প্রেসিডেন্ট অনিল রাজকুমার গিরকর এলা আছিল, লগে মিও লেংকরলু। মিও লেংকরানি আহান হিকিং বুলিয়া চেষ্টা করলু, চেষ্টাই কি না হই করলু। ওগর মাঝে এলা আহান দুহান হিট হইল হবাইয়া। ও সময়কার একদম hi fi recording স্টুডিওত করলু। করে আমার রিটার্ন নাহের যাত্রা, যেতাই থাক রেসপন্স পেইলু। এরপরে মি বারো পুনরায় কোন বনর ফুল পুনার মাঝে যেবাকা পোস্টেড আসিলু, উপেইও রূপ গোসাই গিরকর অবদানলো ও করলু। কিন্তু এলা জগতর যে লাইন এগর মাঝে মোরে মার্গদর্শন করুয়াছে বুলতে অনিল রাজকুমার। আচ্ছা। কোন বনর ফুলগো এলাহান, মি নিয়ামপারা আইত্ত হয়তো উহান দাদা 10 বছর আগেকার য়ারিহান পাউরি। না, ইয়াম অইতই। আরাকউ নিয়াম অইতই না? 2001, 2। 98র হান। 98র য়ারিহান। হ্যাঁ, উবাকা মি নুয়া নুয়া এলা হুল্লু সময়হানাত, উবাকা দাদার উ এলাহান সব সময় হুল্লুগো, কোন বনর ফুলগো, কোন জাতর মারুপগো। যেবাকা উ ক্যাসেট উগো মি লইয়া থসিলু। দাদার লগে ইন্টারভিউ লনার আগে দাদার গিথানকর লগে মি 10 মিনিট আহান বহেছিলু। উবাকা গিথানকে এমন য়ারি খানি মাতলো, মোরতা গাড়ির রোম উবাইল। কিসাদে স্যাক্রিফাইস করিয়া লাইফ এহান আহেছেতা। দাদা চাকরি করানি সত্ত্বেও আমার বিষ্ণুপ্রিয়া মণিপুরী এলার এত ইন্টারেস্ট দাদাই, তার চাকরির 70% পয়সা হুদ্দা ক্যাসেট নিকালানিতে তা খরচ করে বেলাছে। ঔ সময়হানাত ফ্যামিলি কিসাদে চলাসি হিন পেয়া 2000, 2500, 3000 টাকালো ফ্যামিলি কিসাদে চলাসি, বাহিরে থাইয়া, বিদেশে থাইয়া, উহান বৌদিগর লগে মি যেবাকা টটরলু, নিয়ামপারা কিসাদে কিসাদে হার লাগিল। দাদাই উবাকা ক্যাসেটও নিকালেয়া, ঔ ক্যাসেট উতালো ঘরে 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 বেসানিকা গাঙে গাঙে উ গেছিলগা নিয়ামপারা। হান্তে ঔ সময়হানাত আমার মানু তা নিয়ামপারা জাগ্রত নাও ছিলা বা এবাকাও নেই। আমি ক্যাসেট আগো নিকালে আমি ফ্রি কিসাদে ক্যাসেটগর এলাহান পেইতাঙাইতা উহান আগে চিন্তা করিয়ার বিষ্ণুপ্রিয়া মণিপুরী সমাজহান। কিসাদে করিয়া এহান কালচার এহান আগুইতই এহান কোনোগই চিন্তা নাও করেছি, উ সময়তো নাও করেছি, আজি পেয়া নাও করেছি। কোনোগই নাও করেছি, উসাদে আমি দেখিয়ার। ক্যাসেট আগো নিকাললে বেসাত গেলেগা ঘরে সিডি নেই, ডিভিডি নেই, কিসাদে চলতই কি জানে। হান্তে আমার কালচার যেবাকা হব্বে হঙইং বুলিয়া অইল সময়হানাত দাদাই এমাটিক স্যাক্রিফাইস করিয়া নিজর চাকরির পয়সা খরচ করতে করতে নিজর লাইফহান আধা দীর্ঘ যে উপেই মাং করলোগা। হান্তে দাদারে মি, হয়তো মি এহান হুনেছুতাই দাদা, এসাদে এলার নিকালানিকা বুলে কোনো মিউজিক কোম্পানি আগো হংকরেছিলেতা? উগো হংকরেছিলু, হান্তে উতার আগে খানি পারা চুটিয়া মাতি। হ্যাঁ, হ্যাঁ। এলার উদ্যোগ এহানতে মোরতা আছিল। As a defence personnel, এতা এলাও নাও করতারা। কিন্তু মি পুনার মাঝে গিয়া অর্কেস্ট্রা দুহানাত me regular join করলু, আহান দে পাইনিয়ার মেলোডিস, আহান দে মেলোডি মেকার্স। এ দুইহানি অর্কেস্ট্রার মাঝে মোরাংতো জিং হবা হবা নারালো পেয়াছি। বহুত হবা তাহি। মোরে উচ্চারণে খানি প্রবলেম আছে বুলিয়া, তি উর্দু হিক বুললা, উর্দু হিকলু মি 6 মাস। ফারুক, শেখ ফারুকরাং। গিরকউ আজি দৌ আছে। ঔ গিরকে মোরে, ঔগো ইলতাই আমার জনি লিভারর ফ্রেন্ডগো, তই কমেডি অ্যাক্টর। তা মারাঠি ফিল্মর অ্যাক্টরগো, লগে অর্কেস্ট্রা কররগো। তো সাদই আমি এরপর গিয়ারে কোন বনর ফুলগো ক্যাসেট এগো নিকাললু আতা। মোর যেতা আর্টিস্ট আহিল, হাব্বি মারাঠি আর্টিস্ট, বাঙালি আর্টিস্ট, লগে মোর সুবর্ণা, দৌইলি গিথানক, তোমার নরসিংপুর বারামুনির, খুনুরগো নয় না? হ্যাঁ, তেই মোর সহগায়িকা আছিলি। হ্যাঁ, ঔ তেইর মানে বিনক যেগো রূপ গোসাই, তাও দৌইল, স্বর্গীয় রূপ গোসাই গিরক, আমার জিওলজিস্ট হাবিত্তই ডাঙরিয়া অনে, আমার সমাজর মাততে গেলে। গিরকে মোর অর্কেস্ট্রা জাগায় জাগায় প্রায় চারগা হোটেল সোটেলে চেয়া তা ঠিক পেয়া তা নিজেও মোরে ইয়ে করলো, তা প্রডিউসারগো ফাইন্যান্স করলো হান্তে, কিন্তু মোর নাঙহান না দিল, তবু মি দাইলু, তাও আনলো খানি খারাপ পাইল মোরে। যেতাই থাক, ঔগত্ত কিন্তু রিটার্ন আহিল। কম পয়সায় প্যারোডিগো কিন্তু, ক্যাসেটগো হাবি প্যারোডি, মোহাম্মদ রফি, লতা মঙ্গেশকর এলাও তারে মি নিজে হাবি এলা মি লিরিক্স হংকরিয়া, উতালো হংক, তা ঠিক পেইল হান্তে মোরে কর বুললো হান্তে করলু। কিন্তু উতা অ্যাকচুয়ালি আমার জাতর এলা বুলে ধরানি তো থক নেই, ইমে মি অর্কেস্ট্রা এলা ধরি উতার মাঝে ঔ এক্সপিরিয়েন্সলো মি করেছুগো। 2002 যেবাকা ট্যালেন্ট শো আহান অসিল, যেবাকা আমার ডাঙরিয়া গিরক কার্তিক সেনা, যেবাকা এ জগতে লামেছিল K&S film private লিমিটেডলো, ঔবাকা দাদার লগে থাইয়া ঔ ট্যালেন্ট শোহান করানির পরে সিনেমা আহানর পর আহানর পর আহান বাক্কা কতহান আমার সমাজে পেইলা। হান্তে ঔবাকা দাদাই কিহান এক্সপিরিয়েন্সহান অনুভব করলে ঔ যেতা সিনেমা হংকরলে ঔহানাত? মি চিন্তা করলু যে আমার সমাজে সিনেমাহান অনা থক। হান্তে উতা যেবাকা নাকি অর্কেস্ট্রাত আটলু পির মাঝে মি হাদি হাদি বোম্বেতো ট্যুর মারলু, পুনার মাঝে এমিউনিশন ফ্যাক্টরি কিরকির মাঝে আহিলু আরো। ঔপেইত্ত me temporary duty গেলু, বোম্বে টোম্বে গেলু আহানাত মি প্রায় সিনেমার শুটিং চেইলুগা। চেয়া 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 খানি এক্সপিরিয়েন্স লগে লোকেল যেতা মারাঠি ডিরেক্টর আছি, উতার লগে মি খানি এক্সপিরিয়েন্স লইলু। লইয়া লইয়া চেইলু জিনিসহান তো মারি ডাঙর কঠিনহান কিতাও নাগই। আসলে কিহান, ক্যামেরাম্যানগো হবানি লাগের, ফিল্ম ডিরেক্টর অইতে গেলে ক্যামেরাম্যান হবানি নিজর টেকনিক্যাল দিমাগগো খানি ল পারলে ডিরেক্টর অনা কোনো ডাঙর য়ারিহান কিতাও নাগই। অন্য লই ওর গজে কিতাও নেই। মেইন য়ারি তাই বিদ্যার্থীগো যদি হবার, গুরুগো মাটি হবা নাইলেও চলের, কিন্তু গুরুগো হবানি লাগের, কিন্তু বিদ্যার্থীগো যত মনোযোগ দিয়া করতই, ঔ বিদ্যার্থীগোই নাং করা ইয়াগো ইয়া নিকুলেরতা। তো মিতে উসাদে নাং নাও করেছু, তবু মোর গুরুদেব উগো উগো বুলে মি মাতানি উঠক নেই। আগ্গ গুরুদেব বুলে কুলদীপ বরা। গিরকে মোরে লগইয়া দুহান তিনহান ফিল্মও করলো। হানতে যাই হোক, মি পেত্ত আইলু। পুনাত্ত ট্রান্সফার মি গুয়াহাটিত লই আইলু। এ কারণেই আইলু তা যে এপির মাঝে মি গুয়াহাটিত এস্টাবলিশ হইয়া মি আমার সমাজর কাম করিং। মানে মোর করতে daily family problem. এলাইলু মানু, এলা বাদ দিলু, ফ্যামিলি প্রবলেম এক হইয়া, financial problem oil, ঘরে মি উল্টা সিধা ঠকা ঠকা রূপা তাই তাতে গাতিলু হানতে। গাতিলু হানতে অটোমেটিক করে কুলি তিনি। কৌলি কিতা হইল হানতে একদিন মি আকবালা আর অর্কেস্ট্রাত এলা না তুইলা বন্ধই করিলু। করে দিয়া হদিয়া মি গুয়াহাটিত আইলু। আয়া হদিয়া CMB যেগো কোম্পানিগো খুললু তা me. Chitrangada musical banner without registration, তের নাঙে খুললু মি। খুলে চিন্তা আঙকরলু তা এগো মি দিনে মোর তাতে চাকরিহান একটা দুইটা পিয়া। এরপরে তো মাদানে হানতে মি কিহান করতু, সেন্দা হানতে কিহান করতু, ছুটির দিনে তে কিহান করতু। এ সময়হানি মি যদি সমাজর কা দে পারলে তো হবাইতে পারি বুলিয়া খানাপাড়ার মাঝে মি ভাড়াটিয়া ফ্ল্যাট আহান লইয়া উপর মাঝে অফিস কিতা করলু। করিয়া পইলাই করলু হরিনাম সলকর ক্যাসেট উগো। ও যে গিরকগই এলাইলো, নাং ধরানিতে থক নেই, মানুর ইয়ে করানিও থক নেই। এতা পারা হাজার হাজার মানু চেইতাই আজিকার ভিডিওহান। কিন্তু মি দুঃখ পেইলু হান কিয়া। অন্তগর হবা সেলাও তা হরিনাম সলকর পদগ হঙকর, মি অহানাতেই বিবুলাইলু। বিবুলাই মি লোন করলু 40,000 টাকা পাঞ্জাব ন্যাশনাল ব্যাংকেত্ত। করিয়া মি বরকা হইলে, কারণ মোর হানতে কারেন্ট পয়সাতে নেই হানতে, ও সময় আমার বেতন কতি 4,000, 5,000 স্যালারি মানে কাম করিয়ার। হাতে কামহান করতো আনো, তাই মোর hi fi quality লাগের। 40,000 লোন করলু, আরাক মোরাং আছিল টুকটাক উতা মিলিয়া, কোম্পানিগো খুললু, খুলিয়া তারে ক্যাসেটগো মি রিলিজ দেনার আগে, তা উগো পাইরাসি করে রিলিজ দিয়া গিরকে মোর সর্বনাশ করইল। মি বারা চাকরিহান মোর থাইল হানতে, তার গজে মি কেস করিং হান নোয়ারলু। মি তারে উঠেং বিলে আনাছিল বই, তা মোরে গারাত থেং হইল হানতে মি কিহান করতু। লগে টোটোর টাঙাই যেবাকা সিনেমা আরম্ভ না করলো, ওবাকা দাদা পইলাকার সিনেমাহান কুংহান আছিল গো দাদা? আধারে মিঙাল। হানতে ফিল্ম এহান আরম্ভ হইলতাও, উতার আগে আমি স্টার সিলেকশন আহান করলাম। হ্যাঁ, হ্যাঁ, হ্যাঁ। মডেলিং শো, এলা নাচা হাবিতা, মানে স্টার সিলেকশন মানে কিতা, এলা নাচা, অ্যাক্টিং, হাবিতা। মি থেত করানি আন পারা হইল। ও স্টার সিলেকশন ওহানাতেই মিও মডেলিং করেছিলু গো। মিও আছিলু গো। নিয়াম পারা আমি হারৌ ছিলাং তাই ও টাইম ওহানাত, আমার সমাজে যেতাও অ্যাক্টর অ্যাক্ট্রেস নুকলানি অকরলা বুলিয়া এক্সারসাইজ এক্সারসাইজ করে ডাম্বেল লইয়া গেছিলুগা, হুপে এক্সারসাইজ করলুগা, হারপেইলে দাদা। নিয়াম পারা হারৌ ছিলাং। না, বহুত দূরেত্ত আহিলা মানু। হ্যাঁ। ত্রিপুরাত্ত নিয়াম পারা যোগদান করেছিলা। হাবিগো তা আসিলা। ও সিলেকশন ওহান করলাং উদ্দেশ্য আহান আহিল তাই। উপেত্ত করে আমি ট্যালেন্ট যেতা মানু তারে নিকালি আমি ফিল্ম করানি। এনিওয়ে, উতার মাঝে ইলা সিনহা যে নরসিংপুরর তোমার বারামুনির ইলা সিনহাই মিস বিষ্ণুপ্রিয়াগ অইলি। লগে মিস্টার বিষ্ণুপ্রিয়াগ অইল তাই আমার বনবীর কাকার পুতক, নাঙহান সবর নাঙহান পাহরলু। তোমার রত্না সিনহা, ওগো উপেত super model, runner up আহিলি গো, আসিলি। তোমারও তো নিয়াম পারা হইলা। তো কিন্তু কানা নেই। কোথায় দেখি, তানুরে ফরমানাতে লিখা আছে, এপেত করিয়ার উদ্দেশ্য আন আমি ফিল্মে নেনার কা, ইয়ে করানি কা বুলে। এরপরে তানু ইলারে কত ডাকলাং আধারে মিঙালে তি মেইন অ্যাক্ট্রেস গো বুলতে, ঘরত তো ফ্যামিলি প্রবলেম হইলা। এরে জিনিস এহান আমি ঠিক নাই, ফরমান পাকরে তি বন্ড সাইন করে আহ তি না করলে। তারপরে আমি অন্য তারে লো ফিল্ম ওহান করলাম, আধারে মিঙাল। হাই, এহান আমার সমাজে আগেত্তও আছে হান, যে নিঙল শৌ আগো হিরোইনগো অনা মনিয়া যদি কেরিয়ারহান তে করতে করতে হে আস্তে আস্তে আহিতই নাই। হানতে উসাদে ঘরর গার্জিয়ান উতাই আটকেয়া কিতা করলা। কিন্তু এবাকা যেহান, এবাকার লেভেল এহানাত, এবাকার স্ট্যান্ডার্ড এহানাত যতগো নিঙল শৌ আছি, নিয়াম পারা আমি দেখলাম, নিয়াম পারা অ্যালবামও করতারা, তানু মনেইতারা আর কি, আগ্রহ নিয়াম পারা। আমি মাতি। তানু স্টেজে নাচানি পেয়া আইলে, তানু গার্জিয়ান লগাই তারা উপরে, তানু কিহান মনে করতারা, ভাই নাচতে আইলে হাবিয়ে দেহকা, চিনকা লই। সিনেমা আম বুললে কিহান ডরে তারা কি জানে, কিহান হইলা তা মোর ফিল্ম করিয়া, যত অনিগল মোর ফিল্ম করেছি, লগে লগে বিয়া হইলা, হব্বা ইয়া হব্বা পাত্র পেইলা। হাই, হাই, আমিও দেখেছি। উতার মা সঙ্গীতা সিনহা গিথানকও জবর নিয়াম পারা হবা অ্যাক্টিং করলো। লগে জিষ্ণু, যেগো নিয়াম পারা তা সিনেমা উতা করিয়া গেলগা, আহানর পর আহান, আহানর পর আহান, আহানর পর জিষ্ণুর অ্যাক্টিং তে একদম পুরা First class. আমি দাদার হাবিত্ত ডাঙর জিনিসহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে পূর্ণদৈর্ঘ্যর সিনেমাহান অইল দাদারে লই অসেহান। কোন সিনেমাহান আছিল দাদা ঔহান? আধারে মিঙাল। পূর্ণদৈর্ঘ্য হাবিও, কিন্তু পয়লাকার ফিল্মহানর মাঝে পূর্ণদৈর্ঘ্য 3 ঘন্টা, 3 ঘন্টাত্ত 2 মিনিট কমতা। এ সিনেমাহান আমি লাগিলাংতা দেবদূতে। দেবদূতে 3 দিন চলিল নুনসু। 3 দিন চলানির পরে আমি উঠেইলাং কারণ তাই সিনেমা হলর কাতালাপ, কারণ ঔ যুগৌ সিনেমা বন্ধ না করলো সময়হান নেই। হলগর মালিকরতা 70, আমারতা 30 হানতে। আমারতা মানু এতা কুম্পে কুম্পে তো 300গো 400গো ডেইলি চেইলা। মি নিজেও হাতি থমিয়া চেইলু। চেইতারা কিন্তু আমি ফলে আমি পেয়ারতা হেনি পারা। কিন্তু আমার এরিয়া ঔতাত আমি দেহুইলেগা ডেইলি 10,000, 12,000, 6,000, কমসে কম 6,000 পেয়ার। কিন্তু সিনেমা হলে দেহুই আমি 1,500ও না পেয়ার। হায়, হায়। তার তাই প্রফিটহান নিয়াম। আর তো ঔহানে সৌই আমি তুলিলু ফিল্মহান। দাদারে এ পূর্ণদৈর্ঘ্য সিনেমাহানর কা বুলিয়া বাংলাদেশর মণিপুরী সমাজ কল্যাণ সমিতিও তারে দাদারে সংবর্ধনা কিতা কিতি দেছিলা। আমি ঔহানর কা নিয়াম পারা হারৌ, মি খানিক পারা আগে দাদার ঔ ইয়োহান দেখলু।